వెళ్ళాడు అటు ముందుకు వెళ్ళాడు. నంబర్ 1 బ్రో. ఒక నాకు ఎక్కడ నాకు వెళ్ళాడు నాకు ఇద్దరు నాకు పక్కన ఇంట్లో ఒక్కడే. నాకు లేవాడు పెట్టుకో. ఎక్కడ నాకు వాడు నైస్ వాడు ఇంకా పైన ఉన్నాడు. ఇంకోడు ఉన్నాడు. వాడిని కూడా కొట్టా నేనే. ఇక్కడ కూడా నాకు నాకు ఏం కాదు ఏం కాదు. దీంట్లో ఒక్కడే ఇంకా కింద దిగు. నైస్ చచ్చిపోయాడు. హెల్త్ కిట్ కావాలి బ్రో. అవును 1 HP ఆడు 4 బుల్లెట్లే. నేను గోడకు కొడితే వాడు తలడం పెట్టిండు. అదే నేను అడ్డం పెడతాంటే నేను ఇంటి పైన ఉన్నాడు. కొట్టాలిగా వాడిని. అన్ని కొట్టినా ఇంకోడు వంద దగ్గర అసలు ఏం పుష్ చేయొద్దు, వెయిట్ చేయండి. ఆడ అసలు వాళ్ళు పీకి ఇట్లా క్యాంపర్లో మళ్ళీ 1 HP ఇంకోడు. రే మౌలి మా పైన ఒకడు ఉన్నాడు. అయిపోయాడు నా వెళ్దామా? నడు బ్రో ఏదో అయింది. నంబర్ 4 ఇప్పుడు 1 HP. వీళ్ళే ఫైట్ బ్రో, వీళ్ళే ఫైట్ చేస్తున్నట్టున్నారు. కాదు ఆడికి అర్థం కాల నేను ఎక్కడి నుండి కొడుతున్నాను, అందుకే స్మోక్ చేస్తాను. ఇంకా ఉన్నారు భలే. ఇంకోడు నడు తొందరగా మన వాళ్ళు అయిపోయారు. ఈడ బగ్గి వాడు వచ్చి అటు పోయినాడు. వెళ్ళాడు అటు ముందుకు వెళ్ళాడు. నంబర్ 1 బ్రో. ఒక నాకు ఎక్కడ నాకు వెళ్ళాడు నాకు ఇద్దరు నాకు మార్క్ చేయ బ్రో. నంబర్ 1 నేను ఇక్కడ ఒకన్ని ఇక్కడ ఒకన్ని ఫుల్ కిల్ ఒకడు. ఈడ సోదిగా నన్ను నాక్ చేసిన కారణం అయిపోయినారు మన వాళ్ళు వచ్చేసినారు. ఆల్ క్లియర్. అందరూ